이번 작품은 꿈꾸는 소녀 N 작업인데요. 제가 이제 빨강머리 N을 너무 좋아하고 빨강머리 N의 책에 나오는 문구를 굉장히 좋아합니다. 그 중에서 상상이 현실이 되면 정말 기쁘잖아요 라는 문구를 정말 좋아하는데요. 지금도 어릴 적부터 상상 속에 있었던 화가라는 직업을 계속 가지면서 현실로 이뤄내고 있는 작업입니다. 그리고 이번에는 초록색이 많이 진하게 있는데요. 초록색은 고요하고 평온한 색이라고도 하고요. 조화롭고 균형의 색이라고도 합니다. 근데 저는 이번 작품을 지금 이렇게 전시를 이루어 주시고 기획해 주시고 이렇게 항상 애써 주시는 관장님도 그렇고 대표님도 그렇고 이런 모든 바탕에 초록색을 그 분들로 표현하고 싶었어요. 그리고 저희를 반짝 빛나고 활짝 피어나게 하는 꽃으로 표현을 하자면 작가들은